আজি হবা খেলতাম আহানাত গিরকরে লগ পেয়া আমি নিয়াম হারৌ অসি। হানতে আজি এ শুভ মুহূর্তহানাত গিরকর বিষয়ে, গিরকর স্বয়ং থতাত্ত মানে কথাখানি আমি দরিয়া থনিকা বুলি আজি হুরকাং প্রচেষ্টাহান করেসিতা। হানতে মি সুনীল কুমার সিংহ গিরকরে অনুরোধ করুরি, গিরকর বংশ তথা গিরকর বিষয়ে খানি মাতিয়া। এই বাতে প্রথম জন্ম সম্বন্ধে যদি মাততে গেলে, হ্যাঁ, মোর মানে বংশহান চাই, আমারতা বাপক আগো জিউ বেঙ্গুরু, আগো সোনাইধন, আগো মোর বাবার নাম নিংথেম। তো সোনাইধন তো ঔ সময় 12 মণির মধ্যে পয়লাকার দলিল করলো। তো ঔ সময় মাঝে যে কুরাংত শিক্ষা দিয়া যে দলিল করলো। আলংঘাটর মধ্যে 1 নম্বর ঔ লইয়া মানে তার। তার জিপুত উরে গোপেশ্বর, জগাই, বারো নন্দ। আচ্ছা, গোপেশ্বর মাস্টারি করলো, জগাইতে 12 মণির মধ্যে সম্পূর্ণ কালচারের যেতা ডেভেলপমেন্ট অয়া তাই মানে মেইনগ। হ্যাঁ, তাই মানে কুপে কুপে এলা নাচা আনিয়া দেনা, প্রতি বছর দুর্গা পূজা করানি, সংস্কৃতি, হ্যাঁ, ও গাঙহান আবি ঠিক করিয়া, ও লাখাটি ধরানি, এতা মানে অত্যন্ত মানে শক্তিমান। হ্যাঁ, ঔসাদে তার মানে পাওয়ারহান 12 মণির মধ্যে চমৎকার আর কি। এরপরে খুলা বেরো, তারপরে একজন বলতে মোর বাবা বারো আলাদা ইয়া, আমরা যে ঘরগত থাইয়া, তাতে নুয়ারা হানতে, তাও ডাকিতেছি। হ্যাঁ, ডাকিতেছি, কিন্তু তা নুয়ারা ইয়া, মি মে পাশা থাকি বাবা তো। গিরকর নাঙ কিতা? তার নাম নিংথেম। নিংথেম। হ্যাঁ। এরপরে মোর মা খুলি গই। মোর মা বলতে টেঙারাঙর নিঙলগো, মৈরাঙর নিঙলগো। হানতে ইমাগো ইয়াম হবা হিলি, হ্যাঁ, এবং উদুখল, রাস, কিতা কিতি, এতার মধ্যে ঔ সময় 12 মণির মাঝে তেই মানে হাবি হয়ে গেছে। এমনকি গাগরাসেনা খেয়া পর্যন্ত আর ইমার আতর ভাত খেয়া আর দিন গেছে গিয়া। সাজার। উপরে মোর জেঠা ভাই তাই কৃষ্ণধন বুলিয়া। তার বয়স মানে 12 বছর। 12 বছর অসিল পেয়ে তা হঠাৎ পাশে গেল, উপরে মাঝে অল্প বয়সে মরে পড়ল। কোনো কারণ? আর কোনো কারণ। মরিল হানতে বাদে, এবার ইমারতা আগ্রহ হানতে, তেই মানে প্রায় উন্মাদিনী করিয়া। ওই মরানি কারণ মাতেই তাই। ইমা মোরতাতে আয়ু কম। আয়ু কম হানতে, মি জানাত করেছি। ওই ইমা করেছে যে বাবা, তুই যদি যারগা, তে মি চাকরিও, হিসাবে থাকি। মানে, ওই তার জবাব দিয়ে তাই। কিতা নেই মা, মি আয়া বারো জরম হতো। আচ্ছা, তুই যদি জরম হত, ঔহান হতে কোনো সিরিয়াস আন খাইতে চাও। আই না, তুই সংকল্প করিয়া, যেহান তি সিগন্যাল আন দিতে, ঔহান তি মোর দেহ। বুলিয়া হানতে, ঔ সৌ ইয়াম গুণবান আছি। ওকে আমার ঘরর মাঝে গোসাই, ঔ লালবাবু, এ সিদ্ধি কুমারর বপাক, এগরে ডেইলি বুলিয়া, ওকে মাঝে জন্ম ইয়া দিয়া। ইমাতে নাচরবান। এতাই দিন রাত মানে তারে চেইলা। হানতে ঔ মৃত্যুর সময় ওরে সংকল্প করলো তাই, বুকর মাঝে তুলসী পাতা আন দিয়া, আই বাবা, তুই যদি আইলেতে, এরে বুকর, এরে ফামারা, তুমি তুলসী পাতা আন দিতে। এ চুটি আলো, তারে নিয়া দাহ করলা। দাহ করানি, ঔহানে প্রচুর মানু, 12 মণি প্রায় মানু ওখানে উপস্থিত হইল। হানতে, এরপরে যে মাঝে প্রায় মাঝে নিয়ে গিয়ে হানতে, যত সাধু বৈষ্ণব, তাই না, যত ভিখারি কিতা কিতা প্রায় আমার আন খাইয়া। আর ইমা খুলি হইলে হানতে। বাবা তো আসুক না, মরেছি। হ্যাঁ, ইমা খুলি হইলে হানতে, ওই মুরলী যাবো, একটা যাবো। এবার 12 মণি যাবো, একটা উপস্থিত তানু করবো, আমার কাটা যায়। আচ্ছা, মরুন যাগো, ইমে আমার ঘরে আকু বারা ভাত খেইলো, উঠে মিলিল। ইমে তার বদলা মরুন যাগো, আমার ঘরে বসতি করবো। এরপরে অন্যান্য মানুষ তো আইলা। আচ্ছা, এরে সেবা শুশ্রূষা তার হাদিতেই, মানে, এই যত মানুষ পূজা টুজা এতা ইয়াম করলো। এরপরে রাস টাস এতার মধ্যে এতা আমি এই পার্টিসিপেট করলাম। এরপরে লাস্ট ইয়ার প্রায় 3 বছর, 4 বছর পিছে আন পর্যন্ত তে কোনো ইয়ার গর্ভাবতী কোনো প্রশ্ন নেই। এখানে হাই তার যদি বানাচ্ছে, ওই দক্ষিণ বেদি পারে, এবার কার্তিক মাসে ওগুলো বুঝারা, ওগুলোর মাঝে উজুকল আনা। ও উজুকল আনা মাঝে তেই রোহিণী হইলি, আগর নন্দরানী। আনতে ওপরে মাঝে কৃষ্ণগো তোমার যাই কানা সিনা নাই। আনতে তোমার যাই তো উনি ওরে আইসো বাসা নীলমণি একবার মায়ের কুলে লক্ষ্য দিয়া বুলিয়া, আমার এলা আনা এতা। ওহান আমার নন্দরানী ওই দিদি, এইবারও বড় বলরামর তেই মানে নন্দরানী পিছে কাটিয়ে আনতে কৃষ্ণ যেবাকা হালদিয়া করতে উঠতে, আমি তো নন্দরানী পরায়ণ করবো। নন্দরানী না পরায়ণ রোহিণী করবো। বলরামর গৃহিণী বলে, রোহিণী। রোহিণী আম করলে আনতে, ওকে মা ওই কৃষ্ণ বলে, মানে, কাকালি ছুঁয়া। জবর মানে এলা আনতে। খুব রোমান্টিক এলা আনতে। ওকে সাধু এতা। বললে সাধু আগে উঠেছে। সাধু আগে উঠিয়া, মানে তাই গিরি থাইল, আমি যদি সত্যি বৈষ্ণব হয়ে থায়া, তাইলে আশীর্বাদ দিয়া, এই সবাই কৃষ্ণ পাশে, এরা সবাই পাক। বুড়া তো লগে লগে আর সাধু জয়ধ্বনি। জয়ধ্বনি করিয়া, ওই আশীর্বাদ দিলা। এরপরে ইয়া ঠিক ও মা তুমি এটা গর্ভস্থ শুভ। ইয়ারে আনতে আমি জাহান্না পাতু না, মুরুরি যায়। মুরুরি যায় তার সমগ্র তার শান্তির মেনশনের পেপার আনতে ওহান। সত্যম শিবম সুন্দরম বুলিয়া তার আর্টিকেল আর্টি করেছিল। হ্যাঁ, ওহান কত পিছে যায় হারপিয়া তা না। আকার মোর জন্ম হারপি পাইনি। এরপরে মি ওরে পাঠশালা থাইতে বাবা মরে, হ্যাঁ? পাঠশালা থাইতে, মানে, মিয়ে ঘর, প্রায়ই, ওরে কৃষ্ণধন জরমইল, কৃষ্ণধন জরমইল, তা আনলো মানে গাঙ আর হাবি হাবি। কৃষ্ণধন না, আকার মরু নাকি কৃষ্ণধন। ও, ও, ও। হ্যাঁ, ওগো মরু বারো জরমইল না। বুলিয়াতে প্রায় আঙে আনতুরে তুরেতে, ইমার বুকর মা তুলসী পাতা দেশে আনতে আসেইতা না। ওহান উতা সিয়া তাহে। ওপে মিউ কাম তু পাঠা আসুন। এহানো যাই, মানে সংক্ষেপে মোর জন্মর প্রশ্ন। তবে ওহানর মাঝে বাবাই বারো পয়লা বিয়া করেছিল। ওগো তাহলে তারাং মাস্টার বর্তমান বরুণ, হ্যাঁ? বরুণর বাপকর বরুণ, হ্যাঁ? ওগো অল্প বয়সে মরিয়াতে তার পুতক আগো আইতা ওনার রামকৃষ্ণ। তাইতে তারাং আইলাম গিয়া পালা। তাও মেট্রিক পাস করে 10 বছর চাকরি করছে। আচ্ছা। ইমা ওই বারো ও দাদাও আজি পর্যন্ত মানে, আসল মা আগ্রহ না পাচ্ছে। দাদাও আহিল না, ইমা মিও ও মোর বেয়ক। তাও বারে, ইয়াম, আদর করে। আচ্ছা, কাছে আগে গা, ইমা ওই গা, তা হয় ওই। এরপরে মোরে ক্লাস 4-ত্ত বুঝে বুঝে মাঝে মারু ওরা, পুরা? কাঠিগড়া। কাঠিগড়া। ওপেই মি সিদ্ধেশ্বর এমই স্কুলে গিয়া পাকরলুগা, হ্যাঁ। পাকরিয়া ক্লাস 6-এ থাইতে, তাও আর মোরে পুরে দেবো। হ্যাঁ, দেবো আনতে বারো মোর করে দিতে, আনু দিতে। ওই যে বইও থাকি, তার সৌদি থাকি, মামা ঘরে গেলাগা, মি এলো নাই, হ্যাঁ। কিন্তু দাদা হয়তো দিতে থাকলে, মোর লাইফহান বারো অন্য জায়গায়। অন্য জায়গায়। অন্য জায়গায়, হ্যাঁ। তার অকাল মৃত্যু আনে মোর ক্ষতি হয়ে যায়। যেতা অর পরে আইলু, আয়া বারো মোর লাখান হবা, যখন মাঝে মোর লেখা আইলা, জগদত্ত, গোবিন্দ, মোহিনীকান্ত, মুক্তা, বেদপতি, অমিতপুরী, মোর হাবিত্ত হবা যায়, নীলমণি ওঝার ঘরে কাতারগো না, ওগো তাই গা বন্ধু। ওকে নীলমণি ওঝার শিশু ভারতী বুলিয়া লেরিক এতা আমি। এই ম্যাগাজিন টিগাজিন পাকরানি। এই শিশু ভারতীর টান থাইলাতে, উতা পাই পাকরলাং। এরপরে নীলমণি ওঝার দেখো, আগো ব্রজবাসী, ওগো সংস্কৃত স্কলারগো। ওগো আমি তোমার ওরে, ইসব, আমার হিতোপদেশ বারো অন্যান্য সংস্কৃতের অনেক গল্প আছে না। এতা বারো হুকাল, এতা ইয়াম হুনুল। কিন্তু সাথে করিয়া আবার যেতা এনভায়রনমেন্ট ওহান হবা আছে। বারো এর মধ্যে শিক্ষিত আমার কাছাকাছি নীলমণি ওঝা থাই, মানুবাবু আছি থাইলা, এতা ওয়ার্ক করলা, সোশ্যাল ওয়ার্ক, পত্রিকা কিতা কিতি। আচ্ছা, ওরে মানিকবাবু বুললে, গিরকে যে মানিকবাবু মাতে, মানিকবাবু কাব্যরত্ন। হ্যাঁ, কাব্যরত্ন। কাছাকাছি। কাছাকাছি। হ্যাঁ। এরপর নন্দলাল দা আসু আসলে কাছা। কিন্তু আমার গরুগর, এরপর গুলাব ওঝাও কাছা আছে। এতা হাবি আমার এনভায়রনমেন্ট আর হাবি গুণী জ্ঞানীর ভিতরে আমি জন্ম করা কথা। এতে আমার ওরে পাকরানি কিতা কিতি এতা হাবি আলাদা করি, হ্যাঁ। এরপরে মি সংরক্ষিত হমিলুগা, সংরক্ষিত মি গিয়া ওই হমিলুগা তাই, ধলাই, হ্যাঁ, গুলাব ওঝার সময়। ওরে টাইমর মাঝে ক্লাস 7 টু 10, 10 আনার মধ্যে আমি সমিতি আরম্ভ করলাং, বয়েজ ইউনিয়ন লাইব্রেরি বুলিয়া। ওগো প্রত্যেক সপ্তাহে আমি মানে চান্দা কি চৌল এতা দিবা দিবা আন তুলিয়া, ওতা বেচিয়া আমি রেগুলার ক্যালকাটাত্ত দেবসাহিত্য কুটির লেরিক এতা আনানি করে। কিন্তু আমি যে 10-12 আইলাং এতা হাবি এক, মানে ওয়ার্কে মানে হাবি এক অইয়া করলাং। বা প্রতি রোজ মানে লেরিক টাইমে চা নাউচার কাউলে আগে বারে রেগুলার ইয়ে করলাং। মানে সেই লড়াবো না, নন্দলাল আসবে সত্য সিং। তা কোনো লেরিক চেয়ার না দিলাম, তার হিসাব দিত। এরপরে প্রতি রবিবারে সভা কেমন বইলা, যেমন তা ইয়ে করেছি, তার বলে সে, মানে, অ্যাকশন। হাজে করিয়া এর পরবর্তীতে তরুণ সমিতি, মাধব দাস, পুরোহিত দাস, অশ্বিন দাস, এন্টায়ার বারো মি লইয়া গেল। ওকে তরুণ সমিতি ডাঙর বা, ওখানতে আমার বিল করে আবার সবাই লাগা, মি লাইব্রেরি দিকে আনি দেব। বিরাট লাইব্রেরি আগে ওই, ওই মানে যত লেরিক কোনো অভাব নেই, হ্যাঁ। হাজরিয়া, মাতে গেলেগা মি বুলিয়া না, আমার যত বাকা যত কোয়ালিফাইড, আমার সর্বানন্দ বুলি, নলিনীকান্ত গাছি, এতা হাব্বি লাইব্রেরি, ওতা রেগুলার লেরিক এতা পাকরলা। পাকরিয়া ক্লাস 10-র ভিতরে আমি মাতে গেলে George Bernard Shaw, Kalidas, Shakespeare বা এতা অভিতর বঙ্কিমচন্দ্র, শরৎচন্দ্র, এতা ক্লাস 10-র ভিতরে আমার এতাই হাবিয়া। হান্তে মি গিরকরে এহান মনাউরিতা। হান্তে লাইব্রেরি যেহান করেছিলা গিরকে, হ্যাঁ। করিয়া যে সামান তেহান। এহান অন্য গদৌ এতা খানি আগবাড়ানি সাধারণ। আর এন্টায়ার বারুনি বিস্তার করিয়া, শান্তিপুরে পুরা বরাকর মধ্যে লাইব্রেরি থাইতা। মি স্কুলে চালু করি, ওগো মি মানে খুলিয়া, ওই লেরিক খুলিয়া দিয়া। আচ্ছা, বর্তমানে তো আছে তাও না? না, ওগো বাকানি, হ্যাঁ, ওগো নেই। হাতে লেরিক টেরিক হাবি ডেস্ট্রয় অইয়া গেল। হাবি ডেস্ট্রয় অইয়া গেল। পরবর্তী জেনারেশনে ওহান না তুলে। এখানে করিয়া আমার ও স্টেজে বলতে ছজন বসিলা, হাবি কোয়ালিফাইড এবং হাবি জীবনে তার ইয়ে করা, মানে স্ট্যান্ড করা। এগুলা বহু এখানে করিয়া আরম্ভ। এবং ঠিক অবশ্যই আমার তো তরুণদের আবার যাত্রা পার্টি। হ্যাঁ, তরুণদের যাত্রা পার্টি, স্পোর্টিং কাজ, খেলাধুলা, হ্যাঁ, হাবিতা কম্পিটিশন, রবীন্দ্র জয়ন্তী, ইমা সরস্বতী পূজা দিনে থিয়েটার, এতা হাবি মানে বিরাটভাবে মানে ওহান আমার ইন্ডিয়া এলাকা তুলসীদা, মাধবদা, ওটা আমার অশ্বিনীদা, ওটা আমার শান্তি, কুনোর মাঝে শেখর, শেখরদা, মধুসূদন।